जय श्री नारायण मन बालाजी प्रेक्षक नमस्कार मन की रेप 14वो तारीख डिसेंबर 14वो तारीख सोमवार रोजना अमावास वच्चिंदी मन मैं एपड़ू चुप्कटी मन बालाजी वाली को मंदिर क्रोत वे वाली वालोकूर एपड़ते अंत चाला मंदिर फोन द्वारा मेसेज द्वारा चुप्त का गुर्त चक्कर अदृष्टा पंदर स्वामी दैवल ने स्वामी दैवल अदृष्टा पंदर अभी चक्कर मेसेज रूप में तेयजेसर पक्ना अंटे निजमा कादा अनेंतमी डे उठा वाली क्लारिटी इच्छी वालतर काबटी इम्मनी ने अड़गट लेनी अवतल वाल जीवन बहुत जीवन बागे नागुला बापड़ते कामेंट रूप में तेयजेसर अवतल वाल ओहो निजमे अदे पौर्णिम पूज चय अमावास पूज चय वीला बहुनारे नेकने द्वारा और एवरकना सर अटे ने चपड़ वाल एवरना चुस्कनी वाल इतमो यहट नेतना ने चला रखा ना बहुदम्मा चाल मटी अने को मंदिर फोन चुप्तर को मंदिर कामेंट्स रूप में को मंदे चुप्त अला का बहुत अनक स्वामी दैवाल कामेंट रूप में तेजे इंग्लीना सर चक्कर चला अंदर चला अंदा टाइप पंपस्टर अलाेर कंपार अवतल वाल की बूस्टिंग इच्छा रकम चेपाले एनर्जी वस्तम निजमे इलाक मेम बहुत सर मेकिट ने प्रती ने मन की अमावास पौर्णमी पूजल चुस्कना चाल मंदिर चुप्त अम्मा कामेंटेम्मा अवतल वाल की निजें मन रक सां चाल मंदिर चुप्त मैं चला बहुनामने निजानी गुर्त अमावास चीकट तोगी चपाले मन जीवन में वलगल निंपेला अदे आ रोजन कम्मनी आराधी अंत चक्कर मन की जीवित मन जीवित मन इंट्लो अमावास चीकट मन की वेला अने मन इंट्लो कुरुस्तदी अलागे मन की पौर्णमी मन चुस्कटा चूसर पौर्णमी चुस्कटी लक्ष्मीदेवी की तमड़े चाल इष्ट तमड़ना अन्ना आये चाल इष्ट काबट्टी पौर्णमी रोजना एपड़ते अम्मने आराधिस्तारो आ तल्लिने आराधिस्तुन्नारनि चंद्रुडु मन की कावाल्सिन अन्नी मन की इस्तारंट अंदुगुरिंचे मीकु नेनु चेप्तुंटानु अमावास्यकि इला चेसुकोंडम्मा पौर्णानिकि इला चेसुकोंडम्मा चाला बागुंटदम्मा अनेसि नेनु चेप्तुन्नानु अलागे मीकु नेनु सलेपारं गुरिंचि कूडा नेनु चेप्पानु चाला मंदि चेप्तुन्नारु काबट्टि प्रति नेल पेट्टुकोवालंटे मीकु प्रति नेलनु नेनु दानि गुरिंचि नेनु वीडियो नेनु चेयलेनु अंदुगुरिंचि इप्पुडे चेप्पेस्तानु सलेकोर अलवा चुस्कते खचिंग चक्कर पेको अंदर एमी तक लेंट देवता शांति चक्कर नेगटिव अने लगा चयने सलेकोर तेजे कदा इप्ड मन की आदिवार अमावास अद सोमवार अमावास वस्तुबी मुं रोजना अन्न वोवाली पाल तोड़पेवाली वीटल तेल तरह आ अवे उपये इला बेल मुक्ति सलेपार अनेंत वीडियो काबटे वीटल आदिवार सिद्धम सोमवारको सोमवार रोजना सोमवार सायंत्र इन उदय मन की इलाई प्रसाद अभी मन तिनाकना अन तरह सायंत्री आवे सायंत्र दीपा चूँ अंदर मन की कार्तिक मासम वेल्लिपोतुंदि काबट्टी मेरे आवाड़ नाइट इंचुमिंचु पद दाका मन की अमावास अंटे सायंत्र चक्कर इंट्लो अंटे स्वामी वारिनि अम्मवारिनि चक्कर अलंकरिंचुकोनि మీ దగ్గర అంటే నేను ఇలా అంటున్నానని కాదు చాలా మంది గోమతి చక్రాలు అలాగే లక్ష్మీ గవులు ఇవన్నిటిని తెప్పించుకున్నారు
ఒకవేళ తెప్పించుకోకపోతే కొనుక్కోండమ్మ, కొనుక్కుని దగ్గర పెట్టుకోండి. ఎందుకంటే ప్రతి నెలలోనూ ఈ రెండు రోజులు పూజతో పాటు విడిగా కూడా మనం చేసుకోవడానికి మనకు అవసరమే కాబట్టి మీరు చక్కగా తెప్పించుకుని ఉంచుకోండి. ఆ వేళ ఏం చేస్తారంటే చక్కగా మీరు అమ్మవారిని చూడండి, రూపాయి కాయిన్స్ తోనైనా స్తోత్రం చేసుకోవచ్చు, తర్వాత గోమతి చక్రాలతోటి, తర్వాత ఇంకోటి ఏంటంటే లక్ష్మీ గవ్వలతోటి, ఇంక ఇవన్నీ నేను ప్రతి నెల మీకు నేను చెప్పక్కర్లేదు. వీటిలన్నిటిని ఏట్ల కాటలో ఒక డబ్బాలో పెట్టుకుని పదిలంగా ఆ అష్టోత్రం చేసుకునేటప్పుడు మీరు ఏం చేస్తారంటే ఒక్కొక్క దానితోనూ కూడా అంటే లక్ష్మీ గవ్వలతో ఒకసారి, అలాగే దేంటి గోమతి చక్రాలతో ఒకసారి అలా చేసుకోండి. ఆ రెండు రోజులునైనా సరే అంటే పౌర్ణమి అమావాస్యని మీరు జాగ్రత్తగా గుర్తు పెట్టుకుని ఆ వేళ అయినా సరే పూజ చేసుకోవడానికి సిద్ధం కావాలి మనం అన్నమాట. ఆ రోజున ఎన్ని పనులు ఉన్నా కూడా అట్లా పక్కన పెట్టుకుని మనం చక్కగా అమ్మని ఆరాధించుకోవాలి, అమ్మని అలంకరించుకోవాలి. అయితే ఏం చేయాలి అని అంటే తీపి ప్రసాదం పెట్టండి. ఏదైనా సరే మీరు తీపి ప్రసాదం బొబ్బట్లు పెట్టచ్చు, లేదంటే పరమన్నం పెట్టచ్చు, లేదంటే ఓపుకుంటే బూర్లేసి పెట్టచ్చు. ఇలాగన్నమాట అమ్మవారికి అర్చన చేసుకుని తర్వాత మీరు ఏం చేస్తారంటే అష్టోత్తరం చేదేంటి అభిషేకం చేసుకుంటానన్నా చేసుకోవచ్చు. కానీ ఆ వేళ ఆ తల్లిని మనం ఎప్పుడూ కూడా చూడండి, అమావాస్యలకి పౌర్ణాలకి తల్లిని చుట్టూ దీపాలన్నీ ఎక్కువగా పెట్టుకుని ఎలాగైతే మనం సేవించుకుంటాం అలాగే చుట్టూ చక్కగా దీపాలు అయ్యి వెలిగించుకుని చక్కగా అమ్మని ఆరాధించుకోండి. ఈ అమావాస్య గనుక అంటే ఈ అందులోనూ మనకి కార్తీక మాసం వెళ్ళిపోతుంది కదండి, కాబట్టి చాలా చాలా సంతోషంగా కూడా అమ్మని ఆరాధించుకుని అంటే ముందు అమావాస్య మనకి దీపావళి అమావాస్య, ఈ అమావాస్య వచ్చేటప్పటికి ఇక్కడ నుంచి కార్తీక మాసం వెళ్ళిపోతుంది కాబట్టి అయినా సరే ఆ తల్లి స్వామితో సహా ఇంకా మన ఇంట్లో ఉండిపోవాలి. కాబట్టి చక్కగా మనం సేవించుకుందాం, అదృష్టకరమైన జీవితాన్ని పొందుదాం. మీరు ఒక్కటి గుర్తుంచుకోండి, అమ్మ లక్ష్మీ గవ్వలు ఇవి లేకపోతే ఏం చేయాలని ఏమీ బాధపడకండి, ఏం పర్వాలేదు. లేకపోయినా మీ దగ్గర కుంకుమ ఉంటే కుంకుమతో చేసుకోండి, లేదంటే కాయిన్స్ ఉంటాయి కాబట్టి ఆ కాయిన్స్తోనైనా సరే అమ్మకి ఆ స్తోత్రం చేసుకుని తీపి ప్రసాదం పెట్టి ధూపదీప నైవేద్యాలు చూపించేసి దండం పెట్టుకోండి. ఇలా చేసుకోండి. ఇలా చేసుకున్నట్టయితే కొన్ని కొన్ని రోజులు చాలా బలంగా ఉంటాయండి, బలంగా ఉంటాయి కాబట్టి మనం ఆరాధించాలి. ఆ తల్లిని ఆరాధించడం వల్ల చక్కటి అదృష్టాన్ని మనం పొందగలుగుతాం. జై శ్రీ.